ఇది టేక్ లా కనిపిస్తుంది కానీ టేక్ కాదు. ఈ బిల్డింగ్ లో మనం ప్రాజెక్ట్ చేసామండి. 5th ఫ్లోర్ చూపిస్తాను రండి. ఇది టేక్ లా కనిపిస్తుంది కానీ టేక్ కాదు. హంసప్లై వెనీర్ షీట్ వేసేసి దాని మీద వెనీర్ పాలిష్ చేయించామండి. సేమ్ టేక్ వుడ్ పాలిష్ లుక్ వస్తుంది అంతా. చూసారు కదండి, దీని వెడల్పు వచ్చి 6 అడుగులు, హైట్ వచ్చేసి 8 అడుగులు. ఇది ఫ్లోటెడ్ గ్లాస్ వేసామండి మనం. సీలింగ్ కూడా వుడ్ స్టైల్ ఇచ్చేసి గోల్డ్ కలర్ ఫ్యాన్ వేసాం. ఫ్యాన్ కూడా చాలా డిఫరెంట్ గా ఉంటుంది. సీలింగ్ లుక్ కాంబినేషన్ ఇచ్చాం అదంతా. ఈ విండో ఉంది కదండి, ఈ విండో అంతా మొత్తం టేక్ తో చేసిన డిజైన్ వర్క్ అండి. ఇది మధ్యలో ఫిక్స్డ్ గ్లాస్ వస్తుంది. దాని మీద వినాయకుడి సింబల్ వస్తుంది. ఈ డిజైన్ చూసారు కదండి, ఇది వాల్ మీద డెకరేషన్ ఐటమ్ పెట్టుకోవడానికి అంటే సో మన ఫోటో ఫ్రేమ్స్ కానీ వాల్ డెకరేషన్ ఐటమ్ కానీ ఏదైనా పెట్టుకోవడానికి ఈ టైప్ డిజైన్ చేయించాం. ఇది 1mm లామినేట్ తో చేసాము. ఇదంతా మొత్తం టేక్ ఫినిషింగ్ లో చేసాము. సిమిలర్ గా మెయిన్ డోర్ ఎంట్రన్స్ కి సిమిలర్ గా తీసుకుని చేసాం. ఇన్సైడ్ కూడా మైనస్ లో కూడా ఇది 1mm లామినేట్ అండి. అలాగే మెయిన్ డోర్ ఫినిషింగ్ వచ్చినట్టే సెకండ్ డోర్ కూడా చేసాం చూడండి.